잡을 수 있길 바라면서. 이거랑 추출권 이렇게 추출하는 거 잊지 말고 추출하는 거 잊지 말고. 재채기 나올 것 같은데 혹시 재채기 좀 해도 될까요? 한 번 더 할 것 같아요. 죄송한데. 죄송해요. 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 너무 코너치려고서요. 재치기를 해도 될까요? 푸에치 해도 될까? 아 그렇게 안 했어. 아니 짱 웃김. 지금까지 유저 리코였습니다. 저희는 또 다음에 봐요. 그러면 모두 빠용사 안녕. 바이바이.